जनरल इनफॉरमेशन चैनल को स्वागत हाय फ्रेंड्स नैन बंगार बाबू आईआरसीटीसी प्रवेश सरकत फीचर्स तो ट्रेन टिकट बुक चेयरेंटे ये विधा चेयली आपशन कटे लेटेस्ट आपशन तो अति तुंदर अति सुलभंग अति तक टाइम ट्रेन टिकट बुक्सु ये विधाने वीडियो क्लारीफाई फ्रेंड्स फ्रेंड्स वीडियो के मुझे स्मॉल रिक्वेस्ट मेरे गाने फर्स्ट टाइम मैं चैनल विजिट दयचे मैं चैनल ने सब्सक्राइब चेक अलगे सब्सक्राइब पक्ने बेल सिंबल पैन क्लिक आल पैन क्लिक आईआरसीटीसी वेबसाइट लॉगिन अवडानिकि मुंदुगा आईआरसीटीसी अनि टाइप चेसुकोवाली टाइप चेसिन वेंटने आईआरसीटीसी यॉक अफिशियल वेबसाइट अनेदि मीकु क्लियर गा स्क्रीन लो कनिपिस्तुंदी దాని పైన క్లిక్ చేసిన వెంటనే కోవిడ్ 19 సంబంధించినటువంటి ఒక అలర్ట్ అనేది స్క్రీన్ లో ఈ విధంగా వస్తుంది వెంటనే మీరు ఓకే పైన క్లిక్ చేయండి అది ఆటోమేటిక్ క్లోజ్ అయిపోతుంది తర్వాత ముందుగా మీరు లాగిన్ కాకుండా అంటే ఈ విధంగా మీరు సెర్చ్ చేసుకోవచ్చు లాగిన్ అయిన తర్వాత కూడా మీరు సెర్చ్ చేసుకోవచ్చు సో ఎలాగో మనం ట్రైన్ టికెట్లు బుక్ చేసుకోవాలి కాబట్టి ముందుగా లాగిన్ అయిపోతే బెటర్ ఇక్కడ లాగిన్ అని ఉంటుంది లాగిన్ పైన క్లిక్ చేయండి మీ ఐఆర్సిటిసి అకౌంట్ యొక్క యూజర్ నేమ్ పాస్వర్డ్ టైప్ చేసుకోవాలి అలాగే एक्त बाक्स कैपा हो कैपने टाइप सैन इन पैन क्लीक लागन अवर मुझे लागन अभी स्क्रीन पर चूँगी इकड़ा एक्डी प्रयाणचाल अने टाइप फ्रम अलगे टूर एक्की वेलने टाइप इक डेट आफ जर्नी ये डेटर जर्नी चेयरको डेट सेलैक्टी क्यर दाने तरवा इक क्लास उठाई क्लास चूसक सेकंड सीटिंग स्लीपर क्लास एसी शेयर कार अलगे एसी थ्री एकनामी एसी थ्री टायर फर्स्ट क्लास एफसी एसी टू टायर अलगे एक्सर चेयर कार ईसी अटीदी एसी फर्स्ट क्लास वन ए अलगे अनुभूति क्लास ये डिफरेंट डिफरेंट क्लास उ क्लास कावे सेलैक्टी इनके स्लीपर क्लास कावे स्लीपर पैन क्ली अलगे इक चूँ जनरल जनरल चूसक जनरल कोटा टिकट कावल लेडीस ओनली लेडीस प्रयाणिस्ते लेडीस कोटा अलगे लोयर बर्थ जर्नी चेवा सीनियर सिटिजन अच्छे वाल लोयर बर्थ सीनियर सिटिजन सेलैक्टी दिव्यांग विकलांगलते दिव्यांग सेलैक्टी बुक्स टिकेट जनरल का तत्काल बुक्सक तत्काल अलगे तत्काल अवैलबल सदर्भ होते प्रीमियम तत्काल सेलैक्टी मुझे मैं जनरल चूदा सो ई विधा मुझे कावास आपशन टाइप उदाहरण की सिकंदराबाद नीचे विशाखपट सिकंदराबाद नीचे विशाखपट फ्रम सिकंदराबाद टू विशाखपट अलगे डेट डेट चूस इक जनवरी 26 जनवरी 26 वेलाली सो ई डीटेल सेलैक्ट चर्च पैन क्लिक चर्च पैन क्लिक स्क्रीन चूँ 13 रिजल्ट फर् सिकंदराबाद जंक्शन टू विशाखपट अंत 13 ट्रेन अने सिकंदराबाद नीचे विशाखपट की जनवरी 26 अदाट उ सो ई 16 ट्रेन चूस इक फ्रेंड्स इकड़े आईआरसीटीसी लेटेस्ट फ्यूचर्स एंटे इकड़े दर एग्जापल ट्रैन चूसक सिकंदराबाद हावरा स्पेशल ट्रैन नंबर 02704 दींप इक चूँ सेकंड सीटिंग दाखिल वेटिंग लिस्ट अलगे सीट अवैलबिटी एंत दाखिल फेर एंत अलगे स्लीपर क्लास चूस वेटिंग लिस्ट 40 400 अंत अन्नी डीटेल दर अबाट कलगे वेरे ट्रैन चुदा इक चूँ एनडी एसबीपी स्पेशल यह ट्रेन में चूसक सेकंड सीटिंग की रेट सीट अवैलबिटी अलगे चूँ स्लीपर क्लास आरएसी रेट अने 410 रूपी यह विधा प्रती ट्रेन की ओके दर अंत सिंगि क्ली डीटेल अदाट उठाई और हैदराबाद विशाखपट स्पेशल ट्रेन की वेलानी मुझे एम चूसली ट्रेन एन गंट बैलदेरतने मुझे चूस हैदराबाद 17:30 अंत ईवनिंग 5:30 बैलदेरुतुंది अलागे अक्कड़ विशाखपट्नम मार्निंग 5:35 अनेदी वेल्तुंది अलागे इक्कड़ मी जर्नी डेट जनवरी 26 विशाखपट्नम चेरे डेट 27 जनवरी
ఈ డీటెయిల్స్ అన్ని మీరు చూసుకోవాలి. చూసుకున్న తర్వాత మీరు స్లీపర్ క్లాస్లో వెళ్ళాలనుకుంటున్నారు, RAC 70 ఉంది, దీనికి మీరు ఓకే అనుకుంటే దీనిపైన క్లిక్ చేయాలి. క్లిక్ చేసిన వెంటనే బుక్ నౌ పైన మీరు క్లిక్ చేసుకోవాలి. బుక్ నౌ పైన క్లిక్ చేసిన వెంటనే ఒకసారి చూడండి, ఐ హ్యావ్ రీడ్ ద హెల్త్ అడ్వైజరీ ఇష్యూడ్ బై మై డెస్టినేషన్ స్టేట్, ఐ యాక్సెప్ట్ అండ్ షల్ అబైడ్ బై ద సేమ్. నేను ఇక్కడ హెల్త్ అడ్వైజరీకి నేను అంగీకరిస్తున్నాను నా ప్రయాణం చేసిన తర్వాత, సో ఈ డీటెయిల్స్కి అంగీకరిస్తున్నానని చెప్పి ఇక్కడ ఐ అగ్రీ పైన మీరు క్లిక్ చేసుకోవాలి. ఐ అగ్రీ పైన క్లిక్ చేసిన వెంటనే ముందుగా మీరు ప్యాసింజర్ యొక్క డీటెయిల్స్ అనేది ఫిల్ చేసుకోవాలి. ప్యాసింజర్ డీటెయిల్స్, నేమ్, ఏజ్, మేల్, ఫిమేల్, లోయర్ బెర్త్ ఇవన్నీ మీరు ఫిల్ చేసుకోవాలన్నమాట. ఇక్కడ ఒకసారి చూడండి మీ యొక్క కాంటాక్ట్ డీటెయిల్స్. కాంటాక్ట్ డీటెయిల్స్ అనేది ఒకసారి చూసుకుందాం. టికెట్ డీటెయిల్స్ విల్ బి సెండ్ టు ఈమెయిల్, ఏదైతే ఇక్కడ ఈమెయిల్ ఇచ్చామో ఆ ఈమెయిల్ ఐడికి మరియు మొబైల్ నెంబర్కి వెళ్తుందని చెప్పి ఇక్కడ క్లియర్గా ఇవ్వడం జరిగింది. ప్యాసింజర్ మొబైల్ నెంబర్ ఇక్కడ టైప్ చేసుకోవాలి. ఫ్రెండ్స్, ఇప్పుడు ఇది నా అకౌంట్ కాబట్టి ఇక్కడ క్లియర్గా డిస్ప్లేలో నా యొక్క మెయిల్ ఐడి, నా యొక్క మొబైల్ నెంబర్ అనేది షో చేయడం జరిగింది. అదే నేను కాకుండా ఇంకెవరైనా మా ఫ్రెండ్స్ కానీ కొలీగ్స్ కానీ రిలేటివ్స్ కోసం బుక్ చేసినట్లయితే వాళ్ళ నెంబర్ కూడా మీరు అక్కడ ఇచ్చుకోవచ్చు. ఆ విధంగా మీరు మొబైల్ నెంబర్ ప్రొవైడ్ చేసుకోవాలి. దాని తర్వాత అడ్రస్ అనేది మీరు ప్రొవైడ్ చేసుకోవాలి. ఏదైతే మీరు అక్కడ అడ్రస్ ఉందో ఆ అడ్రస్ అనేది మీరు క్లియర్గా ఇక్కడ టైప్ చేసుకోవాలి. సో ఇంకొక ఆప్షన్ ఇక్కడ చూడండి, జిఎస్టీ. ఈ జిఎస్టీకి సంబంధించి మీరు బిజినెస్ ట్రిప్లో వెళ్ళాలనుకుంటే జిఎస్టీ నెంబర్ ఇస్తారు. అలాగే మీరు టికెట్స్ ఏం సబ్మిషన్ అవసరం లేదు, బిల్లింగ్ మాకు కాదు అనుకుంటే ఇది విడిచిపెట్టేయాలి. ఫర్దర్ మీరు నెక్స్ట్కి వెళ్ళిపోవాలి. ఇక్కడ సాయిస్ అనేది 3 types ఆఫ్ సాయిస్ ఉంటాయి. ఒకసారి మీకు దీని గురించి ఎక్స్ప్లెయిన్ చేస్తా. ఈ మొదటి దాంట్లో బుక్ ఓన్లీ ఇఫ్ ఆల్ బెర్త్స్ ఆర్ అలాటెడ్ ఇన్ సేమ్ కోచ్. ఒకవేళ మీరు నార్మల్గా ARCTC ఒక టికెట్ మీద 5 members యాక్సెప్ట్ చేస్తుంది, 5 members మీరు వెళ్తున్నారు, 5 members కొన్ని సందర్భాల్లో ఒకే బోగీలో 5 seats లేనప్పుడు ఇంకో బోగీలో అలాట్మెంట్ చేస్తుంటారు. ఆ విధంగా మీకు ఇష్టం లేదు కాబట్టి ఒకే బోగీలో 5 members కావాలనుకుంటే దీన్ని ఫస్ట్ ఆప్షన్ మీరు క్లిక్ చేయాలి. ఇంకా సెకండ్ వన్ చూడండి, బుక్ ఓన్లీ ఇఫ్ అట్లీస్ట్ 1 lower berth ఈజ్ అలాటెడ్ మీరు ఒకరికంటే ఎక్కువ మంది ప్రయాణిస్తున్నారు. మీరు 5 members వెళ్తున్నారు అనుకుందాం, 5 members సీనియర్ సిటిజన్స్ ఉండొచ్చు, పిల్లలు ఉండొచ్చు, అలాంటప్పుడు కనీసం ఒకరికైనా లోయర్ బెర్త్ కింద సీట్ అనేది మీకు ఉండాలి అనుకుంటే ఈ ఆప్షన్ మీరు క్లిక్ చేయాలి. ఇంక థర్డ్ వన్ చూసినట్లయితే, బుక్ ఓన్లీ ఇఫ్ 2 lower berths ఆర్ అలాటెడ్ మీరు 5 members ప్రయాణిస్తున్నారు, 5 members ఉమెన్స్, లేడీస్ ఉండొచ్చు, ఓల్డ్ మెన్స్ ఉండొచ్చు, అలాగే చిల్డ్రన్స్ ఉండొచ్చు, కాబట్టి ఒకటి లోయర్ బెర్త్ అనేది ఒకటి సరిపోదు అనుకుంటే అట్లీస్ట్ 2 lower berths 2 seats మీకు కింద డౌన్లో కావాలనుకుంటే ఇది మీరు సెలెక్ట్ చేసుకోవచ్చు అన్నమాట. ఇక్కడ నేను ఫస్ట్ వన్ సెలెక్ట్ చేస్తున్నా, బుక్ ఓన్లీ ఇఫ్ ఆల్ బెర్త్స్ ఆర్ అలాటెడ్ ఇన్ సేమ్ కోచ్ అని. సో ఏదైనా ఒక ఆప్షన్ మీరు సెలెక్ట్ చేసుకోవచ్చు. అలాగే మీరు ట్రావెల్ ఇన్సూరెన్స్కి సంబంధించి రైల్వే యాక్ట్ ప్రకారం చూడండి, 0.49 paisa అంటే 50 paisa కూడా మీకు కట్ కావట్లేదు, 49 paisa మాత్రమే కట్ అవుతుంది. దీనికి 10 lakh ఇన్సూరెన్స్ వరకు కవరేజ్ ఉంటుంది కాబట్టి దీన్ని మీరు ఎప్పుడు కూడా ఎస్ పైన క్లిక్ చేయాలి, నో అని ఎప్పుడు మీరు క్లిక్ చేయకూడదు. ఎందుకంటే ఇన్ కేసు ఏదైనా ప్రమాదాలు జరిగినప్పుడు 10 lakh వరకు ఇన్సూరెన్స్ అనేది వాళ్ళ కుటుంబీకులకి అందుతుంది కాబట్టి మనం కట్టే అమౌంట్ అనేది కేవలం 50 paisa మాత్రమే. ఓకే, సో ఈ డీటెయిల్స్ అన్ని మీరు సెలెక్ట్ చేసిన తర్వాత ఇక్కడ చూడండి పేమెంట్ మోడ్. పేమెంట్ మోడ్ కూడా మనం చాలా ఈజీగా ఇవ్వడం జరిగింది. ఇక్కడ పే త్రూ క్రెడిట్ కార్డ్, డెబిట్ కార్డ్, నెట్ బ్యాంకింగ్, వ్యాలెట్స్, భారత్ క్యూఆర్, పే ఆన్ డెలివరీ అండ్ అదర్స్. ఇంకా సెకండ్లో చూసుకున్నట్లయితే పే త్రూ భీమ్ యూపీఐ, యూపీఐ యాప్ ద్వారా మీరు పే చేయాలనుకుంటే ఇక్కడ, అలాగే నెట్ బ్యాంకింగ్ ద్వారా చేయాలనుకుంటే ఇక్కడ. అయితే అక్కడ కన్వీనియన్స్ ఫీజ్ అనేది ఇక్కడ ఇవ్వడం జరిగింది. ఇప్పుడు ఏదైతే నెట్ బ్యాంకింగ్, క్రెడిట్ కార్డ్, డెబిట్ కార్డ్ ద్వారా మీరు బుక్ చేస్తే ₹15 జిఎస్టీ కట్ అవుతుంది, అలాగే యూపీఐ ద్వారా మీరు బుక్ చేసినట్లయితే ₹10 కట్ అవుతుంది. సో నేను ఫస్ట్ దాంట్లో సెలెక్ట్ చేశాను. కంటిన్యూ పైన మీరు క్లిక్ చేసుకోవాలి. సో ఈ డీటెయిల్స్ అన్ని మీరు ఫిల్ చేసుకున్న వెంటనే కంటిన్యూ పైన మీరు క్లిక్ చేయాలి. కంటిన్యూ పైన క్లిక్ చేసిన వెంటనే మరొకసారి మీరు పేమెంట్ చేసే ముందు ప్రతి ఒక్కరూ తప్పనిసరిగా గమనించాల్సిన విషయాలు ఏంటంటే, మీరు ఒకసారి స్క్రీన్లో చూడండి మీరు ఎక్కడి నుంచి ఎక్కడ ప్రయాణిస్తున్నారు, అలాగే ఏ డేట్లో ప్రయాణిస్తున్నారు, అలాగే మీ యొక్క ఫేర్, టికెట్ ఫేర్ అనేది, ఇవన్నీ డీటెయిల్స్ మీరు చూసుకోవాలి, రీచెక్ చేసుకోవాలి. ఎందుకంటే కొన్ని సందర్భాల్లో మనం ప్రయాణం చేసే డేట్ అనేది రాంగ్ మనం సెలెక్ట్ చేసి ఉండొచ్చు కాబట్టి మీరు ముందుగా చూసుకున్నట్లయితే ప్రయాణం చేసే డేటు అలాగే ట్రైన్ నెంబర్, ట్రైన్ అనేది మీరు క్లియర్గా చూసుకున్న తర్వాత మాత్రమే మీరు పేమెంట్ ఆప్షన్కి వెళ్ళాలి. అలాగే
యువర్ టికెట్ విల్ బి సెంట్ టు, ఇక్కడ చూడండి ఏదైతే మెయిల్ ఐడి ఇచ్చామో మొబైల్ నెంబర్ ఇచ్చామో వీటికి మాత్రమే కన్ఫర్మేషన్ వెళ్తుంది అనేది క్లియర్గా మనకి షో చేయడం జరిగింది. దాని తర్వాత ఇక్కడ ఏదైతే క్యాప్సా ఉందో ఆ క్యాప్సా మీరు టైప్ చేసుకోవాలన్నమాట. క్యాప్సా టైప్ చేసుకొని కంటిన్యూ పైన క్లిక్ చేయాలి. కంటిన్యూ పైన క్లిక్ చేసిన వెంటనే ఇక్కడ మీరు పేమెంట్ ఆప్షన్లో నెట్ బ్యాంకింగ్ కానీ క్రెడిట్ కార్డ్ డెబిట్ కార్డ్ యాప్స్ ఏదైనా మీరు దేని ద్వారా పేమెంట్ చేయాలో దాని ద్వారా పేమెంట్ చేసుకోవాలి. పేమెంట్ చేసుకున్న వెంటనే మీ యొక్క టికెట్ అనేది మీకు కన్ఫర్మేషన్ అయిపోతుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈ వీడియోలో నేను మరింత క్లియర్గా మీకు సమాచారం అర్థం కావాలని కొద్దిగా హై లెంత్తో వీడియో చెప్పడం జరిగింది. బట్ మీకు ట్రైన్ టికెట్ బుక్ చేయడం అనేది కేవలం జస్ట్ 2 మినిట్స్లో మాత్రమే మీరు బుక్ చేయొచ్చు. చూశారు కదా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ ఇంట్రెస్టింగ్ వీడియోల కోసం నిరంతరం మా యొక్క జనరల్ ఇన్ఫర్మేషన్ ఛానల్ చూస్తూ ఉండండి. థ్యాంక్ యూ.